ఓం శ్రీ లక్ష్మీ నరసింహస్వామియే నమః. అహోబిల క్షేత్రంలోని నరసింహస్వాములు 9 నరసింహస్వాముల క్షేత్రాలను శుభ్రం చేసే కార్యక్రమంలో భాగంగా మలోల శ్రీ లక్ష్మీ నరసింహస్వామి వారి గుడిని మన ఊరు మన గుడి మన బాధ్యత కోయిల్ ఆల్వార్ తిరుమంజనం సేవకులు శుభ్రం చేయడం జరిగింది. ఈ కార్యక్రమంలో పాల్గొన్న భక్తులు ప్రతి ఒక్కరికి, సేవకులు ప్రతి ఒక్కరికి ఆ భగవంతుడు కరుణా కటాక్షాలు ఉండాలని కోరుకుంటున్నాను. అదేవిధంగా ఈ గుడులు శుభ్రం చేసే కార్యక్రమానికి ప్రతి ఒక్కరు వచ్చి మన హైందవ ధర్మాన్ని పాటిస్తూ సాంప్రదాయ దుస్తులు ధరించి సేవ చేయాలని కోరుకుంటున్నాను. ఇలాంటి సేవ దక్కడం అంటే చాలా అదృష్టం ఉండాలి. ఈ అదృష్టం మన ఊరు మన గుడి మన బాధ్యత సేవకులకు మాత్రమే దక్కింది. ఈ సేవకుల కొరకు మన ఊరు మన గుడి మన బాధ్యత వ్యవస్థాపకులు శివకుమార్ రెడ్డి సార్ గారు చాలా వ్యయ ప్రయాసాలతో మన కొరకు ఈ కార్యక్రమం మొదలుపెట్టారు. ఇలాంటి కార్యక్రమాలు ఇంకా బాగా చేయాలంటే మన సేవకుల అందరి సహకారం